ชีวิตของพ่อของแม่ยากส่ำใดกะซ่าง อดทนบ่มีผู้ใดคือ เลี้ยงลูกมา เพราะฉะนั้นพุทธเจ้าก็เลยตรัสไว้ พ่อแม่น่ะเพิ่นทำหน้าที่อย่างสมบูรณ์ ลูกด้วยคุณธรรมมีหลักอยู่ห้าประการ อันนี้พวกเฮาทั้งหลาย ผู้ได้แล้วก็บ่เป็นหยัง ผู้บ่ทันได้เข้าใจก็ตั้งใจท่องไว้ในใจ หน้าที่ของพ่อของแม่เพิ่นเฮ็ดกับลูกๆ น่ะ คักเติบอีหลี มีหยังแหน่ ว่าซั่น พุทธเจ้าเพิ่นแสดงไว้ หนึ่ง ห้ามไม่ให้ลูกทำความชั่ว อันนี้เป็นหน้าที่ของพ่อของแม่อีหลี ระมัดระวังดูแล พยายามเบิดซุสิ่งทุกอย่าง ห้าม แนวใดมันสิบ่ดีต่างๆ พ่อแม่นี่พยายามห้าม คันลูกเฮ็ด พ่อแม่ก็บ่สำบายใจ บ่มีความสุขใจ เสียอกเสียใจคันลูกบ่ดีจั่งซี้นะ เป็นหยังมันจั่งเป็นจั่งซั้น เพราะว่าพ่อแม่นั่นฮักลูก เป็นมิตรแท้ของลูกอีหลี พ่อแม่เป็นมิตรแท้ในเรือน ผู้อื่นนั้นอาจจะแท้แน่บ่แท้แน่ แต่ว่าพ่อกับแม่นี่แน่นอน นี่เพราะฉะนั้นพยายาม พ่อกับแม่ นี่ข้อหนึ่งนี่ สมบูรณ์อยู่ในจิตในใจของพ่อของแม่ ฮักคักอีหลี จั่งพยายามบ่ให้ลูกเฮ็ดชั่ว ห้ามแล้วห้ามอีก